น้องศรัทธาตายกตายิกาตังหลาย จุผู้นายคน ตี้ได้เปิดเครื่องฮับฟังรายก๋านนี้อยู่ยังบ้านยังจอง เลือกสวนไร่นา จุผู้นายคน วันนี้ปะกั๋นแถมศุกร์นึ่ง ซึ่งเป๋นวันศุกร์ตี้ 27 กันยายน พุทธศักราช 2567 เดือน 12 เหนือแฮม 10 ค่ำ วันนี้ ก็ยังอยู่ในช่วงของเดือน 12 เดือนแห่งก๋านตานหาญาติปี้น้อง ผู้มีส่วนเกี่ยวข้อง 10 ค่ำวันนี้ 11 12 13 14 15 เหลือเวลาแถม 5 วันตี้นรกภูมิจะได้นำเอาดวงวิญญาณตี้เกยไปเสวยวิบากในนรกภูมินั้น ปิ๊กไปเสวยวิบากต่อแถม เพราะว่าเปิ้นป่อยหื้อมาฮับเอาของกิ๋นของตานจากญาติปี้น้องผู้มีส่วนเกี่ยวข้อง แต่ว่าดวงวิญญาณใดตี้ได้ฮับของกิ๋นของตานก็จะได้ไปสู่ภพภูมิตี้ดีกว่าเก่าแถมน้อยนึ่ง ดวงวิญญาณใดตี้บ่ได้ฮับของกิ๋นของตาน ญาติปี้น้องบ่ได้กึ๊ดใจ๋ใฝ่เติงหา ก็จะต้องปิ๊กไปเสวยวิบากในนรกภูมิ ระยะเวลาแถม 5 วันนี้นั้น ต๋ามตี้ออกในธรรมเปตพี วันนี้จะได้นำเอาพระธรรมเตสนาในเรื่อง จ๊างสามงา ป๋าสามเงี้ยง ในผูกถ้วนสอง มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟัง ก็เวลาต่อจากนี้ไปก็ขอต้านตังหลายได้ตั้งอยู่ในอาก๋านอันสงบแล้วฟังพระธรรมเตสนาต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัตถา อะระหัง สัมมาสัมพุทโธ กันทะโกติยัง นิสินโน เตสัง กะถัง สุตวา ปัญญัตเต ธัมมาสะเน นิสีทิ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็อยู่สำราญในกันทกุฎี ก็ได้ยินยังเสียงเจียรจา แห่งเจ้าภิกขุตังหลายอันปุจฉาเซิ่งกั๋นไปมาดังอั้น เจ้าก็เสด็จออกจากกันทกุฎี มาสู่โรงสภากศาลาแล้วก็ขึ้นนั่งเหนืออาสนะอันเจ้าภิกขุตังหลายหากปูไว้แล้ว เจ้าก็มาถามเซิ่งภิกขุตังหลายว่าดังนี้ ภิกขเว ดูกราภิกขุตังหลายเหย ตุมเห อันว่าสูต้านตังหลาย มาปุจฉากั๋นยังกำใดยังไปตันแล้วเตื้อ กูพระตถาคตะมาจวนใส่เสียนี้จา ตี้นั้นเจ้าภิกขุตังหลายต๋นฉลาดโดยโวหาร จึ่งนมัสก๋านกราบไหว้ว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า มะยัง อันว่าผู้ข้าตังหลายก็มาเจียรจาเซิ่งกั๋นโดยพญาสุปพุทธะและต้านเตวทัต อันมา ปองกระตำร้ายปอดินแตกสรุปเอายังสองป้อลูก ก็เป๋นตี้อัศจรรย์ใจ๋มากนักจันแล ผู้ข้าตังหลาย ก็มาเจียรจากั๋นโดยเหตุสันนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าได้ยินกำอันนั้น ภิกขุตังหลายหากกล่าวมาดังอั้น พระพุทธเจ้าก็กล่าวเซิ่งเจ้าภิกขุตังหลายว่า ภิกขเว ดูกราภิกขุตังหลายเหย ส่วนอันว่า ต้านเตวทัตและพญาสุปพุทธะก็มาปองกระตำร้ายแก่กูพระตถาคตะนั้นบ่ใจ้ มีแต่ในกาละบัดนี้แล สัพเพปิ แม้นในกาละเมื่อก่อนก็หากยังมีจะแล ส่วนว่าต้านเตวทัตกระตำร้ายแก่พระตถาคตะในกาละบัดนั้นก็บ่ควรอัศจรรย์ใจ๋เตื้อแลนา เหตุว่ากูพระตถาคตะก็ได้เถิงยังพญาสัพพัญญูเป๋นพระพุทธเจ้าปราบแป๊ยังหมู่มารตังห้าประก๋าน และพญาอินตาพรหม และเตวบุตรเตวดา ครุฑนาคน้ำพระละไมไอส่วนตังหลาย จักมากระตำร้ายแก่กูพระตถาคตะก็บ่ต๋ายแต๊แลนา เหตุนั้นจึงได้จื้อว่าบ่ควรอัศจรรย์แต๊แล ปุพเพปิ แม่นว่าในกาละเมื่อก่อนนั้นนา ต้านเตวทัตก็มาปองอุบายใส่ตันตกรรมหื้อแก่กูพระตถาคตะ อัฏฐะ ในกาละนั้น ส่วนอันว่า เจ้าภิกขุตังหลายต๋นฉลาดโดยโวหารก็มาน้อมนมัสการกราบไหว้ยังพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า อัจฉริยัง ส่วนว่าอัศจรรย์อันมีในกาละบัดนี้ก็ปรากฏแก่ผู้ข้าตังหลายแล้วแลว่าอั้นนา ปุพเพปิ อัจฉริยัง ส่วนอันว่าอัศจรรย์อันมีในกาละเมื่อก่อนก็บ่ปรากฏแก่ผู้ข้าตังหลายเตื้อแล ผู้ข้าตังหลาย ขออาราธนายังพระพุทธเจ้าต๋นมีมหากรุณานำเอาธรรมเตสนายังอดีตธรรมเตสนามาสั่งสอน หื้อแก่ผู้ข้าตังหลายแด่เต๊อะ อัฏฐะ ในกาละเมื่อนั้น สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ก็ใค่คาอู่แก้วแห่งต๋นอันแดงงามปานดั่งผ้ากำปนนั้นแล เจ้าก็กล่าวเป๋นคาถาว่า อตีเต กาเล ในกาละนั้นเมินล่วงแล้วมา สังฆราชา สมะกะลัง นามะ ราชัง กะเรสิ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย อตีเต กาเล ในกาละอันข้ามล่วงป๊นไปแล้ววันนั้นนา ยังมีพญาต๋นนึ่งจื้อว่าสังฆราชะว่าอั้น กะเรสิ ก็อยู่เสวยราชสัมปติในเมืองจ๋ำปานครก็มีแล ส่วนอันว่าอัคคมเหสีเตวีแห่งพญาต๋นนั้นจื้อว่านางจันตะรังสีเตวี เป๋นใหญ่กว่านางนาฏสนมตังหลาย อันได้12,000 นางก็มีแล พญาต๋ นลุ่มต่ำ ก็ เผชิญน้ำท่วมสูง ประกอบไป โดยเสนาสี่จ๋ำปวก คือว่าเสนาจ๊าง เสนาม้า เสนารถ เสนาเตียวตี๋น เสนาตังหลายนับว่าได้12 อโขเพณี มีเป๋นมหาราชธานีอันใหญ่ ฝูงไพร่ฟ้ามากปวงหลวงหลาย หลังคาเฮือนก็มายายจดถี่เต็มตุ๊กตี้นานาก็มีแล ตะตา ในกาละบัดนั้น ปฏิสนธิจาโต ก็ยังมีเจ้ากุมารผู้นึ่งเกิดมา ในพระกูลจ๊างเดือนผู้นึ่ง อันอยู่ในละแวกแคว้นเมืองจ๋ำปานคร ตี้นั้นก็มีแล อัฏฐะ ในกาละเมื่อเจ้ากุมารผู้นั้นเกิดมาแล้ว ญาติกาตังหลาย ก็มาใส่จื้อเจ้ากุมารนั้นว่าเจ้าสุนันทกุมารว่าอั้นก็มีแลนา ในเมื่อเจ้าสุนันทกุมารจ๋ำเริญใหญ่ขึ้นมาโดยปี๋เดือนวันยามตังหลาย บ่นานเต้าใดแล ส่วนป้อแม่แห่งเจ้ากุมาร ก็มาต๋ายละเสีย ยังเหลือแต่ย่ากับหลานสองคนก็หากอยู่กับกั๋นหั้นแล ส่วนอันว่าเจ้าสุนันทกุมารก็จ๋ำเริญขึ้นใหญ่มาอายุได้ 12 ปี๋ เจ้าก็ไปแอ่วแสวงหาฮับจ้างต้านมาเลี้ยงย่าแห่งต๋นก็มีแลนา เอกะทิวะสัง ยังมีในกาละคาบนึ่ง วันนั้นป้อนายบ้านตี้นั้นก็เมือปฏิบัติยังพญาสังฆราชะต๋นเป๋นเจ้าในเมืองจ๋ำปานครต๋ามประเพณี อันมีมาแต่ก่อนก็มีหั้นแล พญาก็มาถามเซิ่งนายบ้านนะ มหากามผู้นั้นว่า ดูกรา นายบ้าน อันว่าลูกบ้านต้านมีเต้าใดจา เมื่อนั้นนายบ้านผู้นั้นก็บอกว่า ภันเต เตวะ ข้าแด่มหาราชะเจ้า อันว่าลูกบ้านแห่งผู้ข้าก็มี 10,000 หลังคาเฮือนแล พญาก็กล่าวว่า ยังมีผู้ใดจักฉลาด ก็ควรหื้อมาปฏิบัติใจ๊สอยยังกูราจา ว่าอั้น เมื่อนั้นนายบ้านจึ่งกล่าวว่า เตวะ ข้าแด่มหาราชะเป๋นเจ้า อันว่าลูกบ้านแห่งผู้ข้านั้นก็เต้ามีแต่เจ้ากุมารผู้นึ่ง จื้อว่าสุนันทกุมาร อันหาป้อแม่บ่ได้ แม่นว่ามีป้อแม่ก็หากต๋ายเสียจะแล ว่าอั้นนะ เต้าอยู่สองขากับย่าหลานก็หากอยู่กับโดยกั๋นหั้นจะแล ส่วนเจ้ากุมารผู้นั้นก็ไปแอ่วแสวงหาฮับจ้างต้านผู้อื่นมาอุปถากเลี้ยงดูย่าแห่งต๋น จุวันวันก็มีแล จายมานวะผู้นั้นมันก็มีใจ๋ฉลาดโดยกองวัตรปฏิบัติบ่ขาด ควรเป๋นตี้ใจ๊สอยแห่งต้าวพญาผู้ใหญ่จะแล มหาราชะเจ้า จุ้งเอามาใจ๊สอย ก็หากควรจะแล ในเมื่อป้อนายบานไหวสา บอกยังพญาจ๋ำปานครสันนั้นแล้ว พญาก็มีราชอาชญาป๋งหื้อแก่นายบานมหากามตี้นั้น หื้อไปบอกกล่าวแก่สองปู่นาญา ละญาหลาน เมื่อเขาตังสองขาบ่ได้ขัดกำพญาสักเยื่องสักประก๋าน เขาก็จวนกั๋นเข้าเมือสู่เวียงหั้นแล กันเมือรอดแล้ว เขาก็ไปอุปัฏฐากปฏิบัติพญาต๋นเป๋นเจ้าเมืองจ๋ำปานคร โดยอาก๋านอันจอบกองแห่งพญามหากษัตริย์ผู้เป๋นใหญ่แล ส่วนพญาจ๋ำปานครหันเจ้าสุนันทกุมารผู้นั้นปฏิบัติเป๋นอันจอบของผู้ใหญ่ขุนนาย ก็มีใจ๋ยินดีมากนัก ก็ฮักยังเจ้าสุนันทกุมารมากนัก ปานดังลูกจายอันเกิดแต่ก๋างองค์นั้นแล พญาก็ป๋งราชรางวัลคือปัจจัยตังสี่ หื้อแก่ญาและหลานตังสองได้เสวยโดยบุญสมภารแห่งพญาเป๋นเจ้าเป๋นใหญ่ บ่หื้อไปหากิ๋นเลี้ยงจีวิต เหมือนดังเก่า เขาตังสองขาก็มีใจ๋จมจื้นยินดีมากนักจะแลว่าอั้นนา ส่วนว่าเจ้าสุนันทกุมารก็อยู่ปฏิบัติพญาตั้งแต่อายุได้ 12 ปี๋ จ๋นตราบได้ 16 ปี๋ก็มีแลนา เอกทิวสัง รัตติยา ยังมีในวันนึ่ง เมื่อเถิงปลายตี๋ก๋างคืน จักดาใก้รุ่งนั้น เจ้าสุนันทกุมารก็หันยังนิมิตฝัน อันบ่เกยหันมาแต่ก่อนก็มีแลนา ทุสสุปิโน เอวะรูโป มหาเมโฆ ปัจจัสสติ จัมปานคเร มหานาทิโย จะ ปะปะตา จะ โต ปูติกายัง มหาตะโร อโหสิ เป ดังนี้เป๋นต้น ภิกขเว ดูกราภิกขุตังหลาย ส่วนอันว่าเจ้าสุนันทกุมารผู้นั้นก็นอนในรอยตี๋ใก้รุ่ง เจ้าก็มานิมิตความฝันอันปึกษะเปิงกั๋วมากนัก ฝันว่ามหาเมฆา คือว่ามหาเมฆฝนมันใหญ่ก็ตกลงมามากนักหนา น้ำก็มายิ่งขึ้นนองฝั่งเมืองจัมปานคร แม่นว่าเถิงห้วยหนอง เถิงหัวดอย ก็ถมไปเสี้ยงบ่เหลือหลอสักแห่งก็มีแล ยามนั้นยังมีขอนผีเน่าได้ไหลล่องมาตัด ส่วนเจ้าสุนันทกุมารผู้นั้นก็ลอยไปโดยกระแสน้ำต๋ามฟองอันนั้น เจ้ากุมารก็ได้ไปยุบถือเอายังขอนผีเน่า แล้วเจ้าก็ได้โคบกิ๋นยังนิ้วมือแห่งขอนผีเน่าอันนั้น แล้วเจ้าก็ใส่ยังขอนผีเน่าอันนั้นหื้อไหลล่องไปหั้นแลนา ส่วนสุนันทกุมารใส่ยังขอนผีอันนั้นไปแล้ว เจ้าก็ปิ๊กคืนมายังต้าน้ำอันนั้นแล้ว เจ้าก็หันยังดอกบัวดอกนึ่งตั้งอยู่เหนือหลังจ๊างตั๋วนึ่ง มีงาสามงามาเอาเจ้าสุนันทกุมารขึ้นนั่งเหนือหลังมัน แล้วก็ฮ้องเสียงสนั่นก้องไปทั่วห้องตังมวลก็มีแล ยามนั้นเจ้ากุมารก็สะดุ้งตื่นขึ้นมา เจ้าก็คะนิงในใจ๋ว่า อโห วะตะ โอยหนอ ส่วนอันว่านิมิตความฝันอันหันมาปานสันนี้ จักเป๋นเหตุสันใดจา เจ้าก็มาลำเปิงอยู่สันนี้ใจ๋ใจ๋หั้นแลนา กันว่าสายพระอาทิตย์รุ่งแจ้งมาแล้ว เจ้าก็ออกจากตี้อยู่แห่งต๋น แล้วก็มาจำระเนื้อต๋นหื้อใสสะอาด กิ๋นข้าวน้ำโภชนะอาหารบัวละมวลแล้ว เจ้าก็บอกแก่ย่าแห่งต๋นด้วยกำว่า ไอยกา ข้าแด่ย่าเป๋นเจ้า จุ่งอยู่เฝ้ายังเฮือนเต๊อะ นัตตา อะหังปิ อันว่าผู้ข้าต๋นเป๋นหลาน จักไปสู่เฮือนหมอปุโรหิตพราหมณ์ก่อนแล ตังคะเน ในขณะนั้น อันว่าย่าเฒ่าผู้แก่ก็กล่าวว่า ดูกราหลานฮักเหย ย่าเจ้า เจ้าจักไปสู่เฮือนแห่งหมอปุโรหิต โดยเหตุก๋ารณ์เยื่องใดจา เมื่อนั้นเจ้าสุนันทกุมารก็กล่าวว่า ข้าแด่ย่าเป๋นเจ้า ข้านอนในก๋างคืนนี้ ข้าก็มาหันยังนิมิตฝัน เป๋นอัศจรรย์ใจ๋มากนัก มันจักเป๋นโดยเหตุก๋ารณ์เยื่องใด ข้าก็บ่ฮู้ได้ และข้าจักใค่ฮู้แจ้งหันจริงยังนิมิตฝันอันนั้นแลนา แล้วเจ้าก็บอกกล่าวอำลาย่าเฒ่าแห่งต๋น แล้วก็รีบไปยังบ้านหมอโหราพราหมณาจ๋ารย์ก็มีหั้นแลนา นิฏฐิตัง ขีญา อันเตสน์เตสนายังธรรมเตสนา จ๊างสามงา ป๋าสามเงี้ยง ผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ ต้านตังหลายก็ได้ฟังพระธรรมเตสนา จ๊างสามงา ป๋าสามเงี้ยง ผูกถ้วนสอง ก็บัวละมวลจบลงไป ธรรมกัปนี้มีตวยกั๋นอยู่ห้าผูก ก็ยังคงเหลือแถมสามผูก ก็จะจบธรรมกัปนี้ ก็ในเนื้อหาสาระของพระธรรมเตสนาก็ดังตี้ต้านตังหลายได้สดับฮับฟังไป ก๋านฟังพระธรรมเตสนาก็ได้แจ้งหื้อต้านตังหลายได้ฮับทราบหลายครั้งว่าต้องฟังโดยใจ๋ นอกจากฟังโดยหูแล้ว เฮายังต้องฟังโดยใจ๋ คือหูได้ยิน แล้วเอาใจ๋มาพินิจพิจารณาว่า เนื้อหาสาระของพระธรรมเตสนานั้นเป๋นไปในทิศทางใด แล้วเปิ้นมุ่งตี้จะหื้อเฮาต้านตังหลายได้ฟังเปื้อก๋านใดแถม อันนี้คือก๋านฟังพระธรรมเตสนา ก็ต้องขอสุมาอภัยต้านตังหลายตวย เพราะว่าเตสน์ไป สูบขี้มูกไปเป๋นเตื้อเป๋นเตื้อ เป๋นหวัดเป๋นไอ เพราะกะเดี่ยวก็โดนแดด กะเดี่ยวก็โดนฝน อย่างตี้ต้านตังหลายได้ฮับทราบกั๋นดีแล้วนั้น ภาวะในต๋อนเนี้ย น้ำท่วมบ้านท่วมเมือง บ่ว่าจะเป๋นเจียงฮาย พะเยา ลำปาง แป้ น่าน ละปูน เจียงใหม่ โดนกั๋นทั่วหน้า นักน้อย ต๋ามภาวะเหตุก๋ารณ์ต้นน้ำนั้นๆ ดังนั้นก็หื้อต้านตังหลายใจ๊ความอดทน ใจ๊ความอดทนหื้อเถิงตี้สุด เพราะว่าเมื่อมันท่วมได้ มันก็ย่อมจักแห้งได้อย่างเดียวกั๋น แต่ว่าภายหลังน้ำแห้ง ในขณะตี้น้ำท่วม เฮาก็จะต้องอดทน ถ้าเปิ้นประกาศว่าน้ำมา หมู่อยู่หัวน้ำบอกว่าต๋อนเนี้ยน้ำมันนัก เฮาอยู่ใต้น้ำจะไปชะล่าใจ๋ ก็หื้อเก็บของตี้จะใจ๊จะสอยขึ้นสู่ตี้สูง อย่างน้อยเอาขึ้นบนฮ้าน บนโต๊ะ บนตั่ง มานั่งเก้าอี้ เปื้อเป๋นก๋านเตรียมก๋านเอาไว้ น้ำบ่มา เฮาก็ยังได้เผี้ยวได้กวาดปื๊นสิ่งของนั้นๆ ตี้เฮาเกยเอาตำไว้กับปื๊น พอยกขึ้นตังบน เฮาก็จะหันว่าขี้เหยื่อขี้โก๋งมันอยู่ตังปื๊น เฮาก็ได้ปัด ได้กวาด ได้เผี้ยวพัด ปัดกวาด อันนี้คือข้อดีของก๋านยกย้ายครัว เมื่อเหตุก๋ารณ์เกิดขึ้นอย่างอี้แล้วก็ อันใดตี้เก็บได้หื้อต้านตังหลายเก็บขึ้นสู่ตี้สูง แล้วก็หื้อใจ๊สติผญาปัญญาหื้อนักตี้สุด จะไปเมากำอู้กำลมของคนอื่น กำว่าคนอื่นในตี้นี้ก็คนอื่นตี้มันมาอู้จ๋าจักจุงเจิญจวนเฮาหื้อไปทำโน่นนั่นนี่ อย่างอี้เป๋นต้น ก็หื้อใจ๊สติผญาปัญญาหื้อนักตี้สุด เพราะว่าภาวะเหตุก๋ารณ์จะเอี้ย บางผู้บางต้านก็จะหาประโยชน์จากก๋านตี้เปิ้นเดือดร้อนกั๋น บางผู้บางต้านก็กึ๊ดจะจ้วยเหลือกั๋น มันเอาแน่บ่ได้สักราย ดังนั้นก็หื้อตั้งอยู่ในความบ่ประมาท พระพุทธเจ้าก็สอนเฮาต้านตังหลายละ ภาวะเหตุก๋ารณ์อย่างเอี้ย ตุ๊เจ้าพระเณรก็ออกจ้วย ศรัทธาตี้มีก๋ำลังก็ออกจ้วยกั๋น เพราะนั้นจะไปจ้ำจิหิว่าหื้อกั๋นว่า หมอนั่นหมอนี่ใค่ได้หน้าใค่ได้ต๋า หมอนั่นทำอย่างนั้นเพราะหวังผลประโยชน์อันนั้นอันนี้ จะไปนิ่ง จะไปกอง จะไปจ้ำจิหิว่าหื้อกั๋น ต่างคนต่างจ้วยกั๋น เปิ้นบอกว่า ถ้าจ้วยได้หื้อจ้วย ถ้าจ้วยบ่ได้ก็หื้ออยู่ยะ บ่ถ้าไปปากไปอะหยังกับใผไหนอย่างใด สงบเหีย แล้วหั้นน่ะ มันเถิงจะอยู่ด้วยกั๋นได้ เพราะนั้นเฮามีก๋ำลังมีแฮงก็จ้วยกั๋นไป จ้วยในด้านทรัพย์สินบ่ได้ก็จ้วยประชาสัมพันธ์ไป เนี่ย หมอนี่จะไปแจกครัวมันพูกมันฮือเนี่ย ใผมีอะหยังพ่องก็เอาไปเปาะไปฮอมกั๋น เปิ้นจะเอาไปแจก อย่างในวันตี้ 28 เนี่ย วันพูก ตางพระสงฆ์นักจัดรายก๋าน อันมีต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาว ต้านรองเจ้าคณะอำเภอดอยหล่อ อาจ๋ารย์พระครูอภิวัฒนวิกรมเนี่ย ได้เกาะกุ๋มลุมลาพระนักจัดรายก๋าน ประกาศประชาสัมพันธ์หื้อศรัทธาตังหลาย ตี้ฮับฟังรายก๋านวิทยุแปดจังหวัดภาคเหนือเนี่ย มีบ่ฮู้สักกี่สถานีเนี่ย ปกป่าวเตือนกั๋นว่า จะไปแจกครัวหื้อกับผู้ประสบภัย ตี้อำเภอเวียงป่าเป้า ซึ่งเจียงฮายเฮาได้ไปแจกตี้อำเภอเทิง อำเภอขุนต๋าล ลำปางก็ไปแจกตี้อำเภอเมือง และหลายๆ ตี้ตี้ไปแจกกั๋น แม่อายก็ไปแจกมาแล้ว ทีนี้บ่าเดี่ยวเนี้ย ปี้น้องเวียงป่าเป้า ปี้น้องวังเหนือ ประสบกับน้ำท่วม น้ำหลาก น้ำท่วมขัง น้ำไหลหลาก ตึงสองอย่างเนี่ย ก็จะไปกั๋นในวันพูก ใผบ่ติดภารกิจอันใดก็เจิญเน่อ มีอันใดก็ก๋ำไปตวยกั๋น ก๋ำไปฮ้ายไปฮอมเปิ้น เป๋นผักไม้ไส้เครือก็ได้ เป๋นหยังก็ได้ เปิงใจ๋หม่อใดก็เอาหื้อเปิ้น ถ้าเปิ้นไปต๋ามบ้านต๋ามจอง เปิ้นไปต๋ามศูนย์ ณ วันนี้เนี่ย ตางต๋ำบลบ้านโป่ง อำเภอเวียงป่าเป้าเนี่ย หลายหมู่บ้านก็ยังติดอยู่ในดอย บ่สามารถจะออกมาได้ และหลายหลังคาตี้ถูกขี้ดินลืนไปตึงหลังก็มี ลืนไปเกิ่งหลังก็มี บ่สามารถจะเยียะอะหยังได้สักอย่าง เพราะฉะนั้น ภาวะเหตุก๋ารณ์อย่างเอี้ย ก็ควรตี้เฮาต้านตังหลายจะจ้วยกั๋น จ้วยกั๋นต๋ามก๋ำลังตี้เฮาจะจ้วยได้ เปิ้นแจกตี้เวียงป่าเป้าแล้วก็จะไปตี้วังเหนือต่อแถบ ใผว่างก็ไปตวยกั๋นเน่อวันพูก ไปเกิดอยู่ตังหน้าก็ได้ เปิ้นตึงโทรศัพท์ติดต่อกั๋นก็ได้ว่าเถิงไหนแล้ว จะไปจุดใดก่อน จะเยียะจาใดก่อน นี่นะ มันภาวะเหตุก๋ารณ์อย่างอี้ก็ต้องหื้อจ้วยเหลือเฟื่อฟายกั๋นต๋ามตี้เฮาจะจ้วยกั๋นได้เนาะ วันพูก แล้ววันอาทิตย์ตี้ 29 เนี่ย วันอาทิตย์ตี้ 29 ตางคณะกรรมก๋านสถานศึกษา โฮงเฮียนเทพเสด็จวิทยา ก็จะจัดงานทำบุญครบรอบ 85 ปี๋ก๋านก่อตั้งโฮงเฮียน เพราะตั้งมา 85 ปี๋พอดี ก็จะได้จัดหื้อมีก๋านทำบุญครบรอบ 85 ปี๋ก๋านก่อตั้งโฮงเฮียน แล้วก็จะลวดทำบุญตานสลากโฮงเฮียน ซึ่งเป๋นนวัตกรรมตี้ทำขึ้นมาในชุมชนนั้นๆ เป๋นกิจกรรมใหม่ เป๋นนวัตกรรมใหม่ ตานสลากโฮงเฮียนนี่ เพราะปกติจะตานสลากต๋ามวัดต๋ามวา ทีนี้เฮาเปลี่ยนจากก๋านตอดผ้าป่ามาเป๋นตานสลาก ซึ่งบ่ใจ้ได้มีก้าตี้นี่ตี้เดียว โดยเฉพาะอาตมาภาพเนี่ยทำมาแล้วหลายตี้หลายตาง โฮงเฮียนบ้านแม่โป่งประชาสามัคคี โฮงเฮียนบ้านเชิงดอย แต่ล่าสุดก็วันอาทิตย์ตี้ผ่านมานี่ วันอาทิตย์ตี้ 22 ทำตี้โฮงเฮียนบ้านแม่ฮ้อยเงิน ซึ่งเป๋นบ้านเกิดของอาตมาภาพนี่ ได้ทำบุญครบรอบ 91 ปี๋ก๋านก่อตั้งโฮงเฮียน ก็ลวดตานสลาก ก็ถือโอกาสนี้ขอบคุณทุกภาคส่วนเน่อตี้ฮ่วมกิ๋นฮอมตานตวยกั๋นตี้ผ่านมา วันอาทิตย์ตี้ผ่านมานี่ แล้ววันอาทิตย์วันฮือ ใผบ่ติดภารกิจก๋านงานตังใดก็ไปจ้วยกั๋น ฮอมกิ๋นฮอมตานกั๋นตวย วันฮือ ตี้โฮงเฮียนเทพเสด็จวิทยา พออู้ว่าเทพเสด็จวิทยา หลายท่านก็ เอ๊ะ มันอยู่ตั๊ดใดเทพเสด็จวิทยานี่ ก็คือโฮงเฮียนบ้านแม่ต๋อน โฮงเฮียนบ้านแม่ต๋อน หมู่ตี้ 4 นั่นล่ะ นั่นคือโฮงเฮียนเทพเสด็จวิทยา ก็เจิญเฮาต้านตังหลายเน่อ ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเนาะ ตี้โฮงเฮียนเทพเสด็จวิทยา วันฮือ วันอาทิตย์นี่ล่ะ แล้วก็ข่าวสารงานบุญอื่นๆ นั้นก็จะได้ทยอยแจ้งหื้อต้านตังหลายได้ยินได้ฟังสืบไปแถม โอ้ หลายศุกร์ละ บ่ได้เปิดโอกาสหื้อต้านตังหลายได้โทรเข้ามาอู้มาจ๋า โดยเฉพาะศุกร์ตี้ผ่านมานี่ เพราะมีเวลาน้อย จะไปอันใดก็จะดีไปเยียะไปทำ ก็เลยอู้เลยจ๋ายาวชั่วโมงเดียวรวด บ่ได้เปิดโอกาสหื้อใผได้โทรเข้ามาสักกำ ก็วันนี้ก็จะเปิดโอกาสหื้อต้านตังหลายได้โทรเข้ามาอู้มาจ๋า มารายงานเรื่องน้ำท่วมว่าท่วมไหนเปียงใด และต้องก๋านความจ้วยเหลืออะหยังพ่อง แล้วก็ฟังอยู่ จอกใดแจ่งใด 0817964608 0817964608 ใผจะโทรเข้ามาอู้มาจ๋า มารายงานน้ำท่วมกา เปิ้นจะไปจาใดกา ตี้ไหนกา ก็เจิญเลยเน่อ กาว่าน้ำท่วมหื้อหมดละ บ่ได้โทรหากั๋นสักกำกา อย่างใดกา ก็เจิญเน่อ 0817964608 อ้าว เจริญพร น้ำท่วมก่อ น้ำบ่ท่วม ฝนตกไปตางใดบ่ได้เนาะ ร่องงัวแดงน่ะสำคัญอยู่ตี้ต่ำนะ ป้าพร อ๋อ ห้วยหนองคลองบึงมันนี่เนาะ มันเลยไปโวย มาโวยไปโวยเลยบ่ท่วมเนาะ อ๋อ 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 กิ๋นสลากดาวันนี้ ตานวันพูก อ๋อ แม่ปาแหนออนใต้ ยินดีเน่อ สายต่อไป 9134 เจริญพร จากตางใดหา ห้วยบ่อตอง ถ้าท่วมตางเฮานี่เมียตางลุ่มเนาะ พวกวันนั้นขึ้นโฮงครัว ตี 1 ตี 1 เถิงตี 3 ก็เลยบ่ได้หลับเต้าแจ้ง เมาขนครัวขึ้นตี้สูง มันมาโวยแล้วก็ไปโวย ยังแควนน้อยเต๊อะ สบายดี สบายดี ยินดีเน่อ ยินดี ยินดี อ้าว สายต่อไป 5094 เจริญพร โอ้ ยังใดพ่องน้ำ น้ำน้อยแต่บ่เป๋นหยังครับ แต่ว่า อ๋อ แต่นาแดงนี่บ่เป๋นหยังครับ สบายมากเนาะ ดีละ บ่เป๋นหยังก็ดี ยินดีเน่อ ยินดีเน่อ ยินดี ยินดี อ้าว สายต่อไป 6010 เจริญพร เจ้า กราบไหว้สาเจ้า ต้านพระครู ยังใดพ่อง น้ำท่วม ท่วมแน่นอนน่ะเจ้า เป๋นบ้านตี้อะน่ะ อ๋อ ตังบ้านบ่โดนนักก็กะ เจ้า บ้านนี้นี่จะท่วมมาท่วมตังศรีดอนมูลยังปู๊นเจ้า อ๋อ เพราะศรีดอนมูลอยู่จัดสูงมันยังท่วมอยู่ฮะ อ๋อ ยินดีเน่อ รายงานหื้อกั๋นฟัง อ้าว สายต่อไป 4740 เจริญพร ครับ ไหว้สาครับต้าน ยังใดพ่อง ตังเป้บ้านผมนี่บ่ท่วมครับ โห เขายังว่าโป่งหนองก็ท่วมไอ้นี่ ท่วมน้อยเดียวเองนะ แค่นี้ ฝนบ่หนัก อ๋อ ดีละ ดีละ สัก 10 เมตรเนี่ยเนาะ อ๋อ ยัง ฝนย่างก็แห้งเนาะ อ๋อ อันอย่างเดียวกั๋นตึงของเฮาในโล่ง เฮาก็ขึ้นโฮงครัววันนั้น โอ้ ก็เป๋นห่วงอยู่เนาะ ใก้ ใก้น้ำ ใก้แม่น้ำ มันอยู่ใก้น้ำห้วย มันยังแควนน่ะ มันมาโวยไปโวย มันหนักก็ มันบ่แจ้เหมือนน้ำขังทั่ว เหมือนเปิ้นตังลุ่ม มาโวยไปโวย ในตั๋วเมืองเจียงใหม่ก็เอาก๋านเหมือนกั๋นนะ โอ้ นั่นซ้ำฮ้าย มันไปไหนบ่ได้อะ ออกไหนก็บ่ได้อะ ออก ว่าแต่แห้งนี่เหมินอยู่เนาะ โอ้ เหมินอยู่ เหมินอยู่ ใจ๊เวลา 2-3 วันกว่ามันจะลด ก็จ๋ำเป๋นได้อดกั๋นเอาอะเนาะ ครับ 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 ยินดีเน่อ อ้าว สายต่อไป 0817964608 น้ำท่วมตังใดพ่อง อะหยังยังใยพ่อง เอิ้นกั๋นมาเนาะ บ้านเมืองเฮา เถิงวันนี้บึดอย่างนึ่ง บึดอย่างนึ่ง เฮาก็จ้วยกั๋นไปเนาะ จ้วยกั๋นได้ก็จ้วยกั๋นไป อันใดตี้ปอจะเผื่อแผ่กั๋นได้ก็เผื่อแผ่กั๋นไป มีนักก็ออกไปนัก มีน้อยก็ออกไปน้อย ต๋ามก๋ำลังเนาะ อ้าว 8452 จากตังใดเอ่ย ยังใดพ่องตังบ้าน บ้านแม่ตังอำเภอลี้ บ้านแม่อยู่อำเภอลี้นะ อ๋อ บ้านแม่สูง อ๋อ อยู่สูง ลี้กับทานี่อันใดสูงเหลือกั๋น อ๋อ บ่เป๋นหยังเนาะ ปลอดภัยก็ดีละ ปลอดภัยก็ดีละ อ๋อ อ๋อ ดีละ ปลอดภัยก็ดีละ บ่เป๋นหยัง อ๋อ มันจะบ่ตันเขาละ หลุดไปเหีย อ้าว โทรเข้ามาหาใหม่เน่อ 0817964608 สดมานี่ละ 28 กันยา เวลาตี 5 เปิ้นจะลงพื้นตี้เน่อ อ้าว 2406 จากตังใด เจริญพร เป๋นใดพ่องน้ำ อ๋อ ถ้าท่วมเมืองป้าวก็ไปมีฮู้ตังลุ่ม ดีละ ดีละ ท่วมมันอยู่ หอเฮามันอยู่ติดลำห้วยเนาะ มันมากำเดียวแล้วไปกำเดียว มันเป๋นน้ำป่าไหลหลาก มันบ่ใจ้ท่วมขัง แควนน้อย ยินดีเน่อ สายต่อไป 1539 เจริญพร โอ้ ดักแวด ฮัลโหล ฮัลโหล หลุดไปเหีย อ้าว 6243 เจริญพร เจริญพร อย่างไรพ่องน้ำ หายไปเหีย บ่ปอได้ยินทีเฮ้ย โดนน้อยเดียว ตันเก็บครัวอยู่เนาะ ดีละ ดีละ ตันเก็บครัวก็ดีละ เป๋นหยังนัก ยินดีเน่อ อ้าว 5742 เจริญพร เป๋นใดพ่อง น้ำท่วม น้ำถากก่อ บ่เถิง บ่เถิงก็ดีละ อ้าว ป๊นไปเนาะ โอ้ อ๋อ ครับ ครับ อ๋อ อ๋อ โอ้ ถ้าบ่ย้ายไปนอนบ้านแหมหลังนี่แล้วละเนาะ อยู่ก๋างน้ำบ่เนาะ ยินดีเน่อ อ้าว สายต่อไป 1539 จากตางใด วางเหียแล้ว อ้าว 081796 อ้าว 0445 เจริญพร เป๋นน้ำนักอยู่ อ๋อ ถนนใหญ่นี่ไปได้อยู่ก่อ กาว่าเขาบ่หื้อเตียวละ อ๋อ อ๋อ ถนนเลยก๋ายเป๋นน้ำเหมืองน้ำแม่ไปเลยเนาะ อ๋อ อ๋อ เดี๋ยวถ้ามันบ่ตกวันนี้ก่ำลังว่าแห้งเนาะ เดี๋ยวไปมาสะดวกแล้วก็ อ๋อ อ๋อ ถ้ามัน อ๋อ ดีละ อ้าว ยินดีเน่อ อ้าว สายต่อไป 0817964608 ใผจะโทรมาอู้มาจ๋า โอ้ ปี้น้องตังบนดอยตังอย่างนี้ ระวังดินสไลด์เน่อ เทพเสด็จนี่ก็หลายจุดนี่ ขึ้นตังขาหมูภูเก็ต ตี้เปิดแล้วก็เปิด ตี้บ่ได้เปิดแต่ก็มีเน่อ ระมัดระวังลงมาตังลุ่ม เจริญพร 1539 จากตังใด เจ้า ไหว้สาเจ้า เป๋นไงพ่องน้ำ โอ้ ปงยางคกเนาะ ปงยางคก เจ้า แหม อนุโมทนากับอัน ท่านพระครูกุศลพระองค์ตี้เจียงใหม่เนาะ เจ้า วันพูกนี้เฮาติดภารกิจตังบนดอยเฮ้ย บ่ได้ไปตวยเปิ้น อ๋อ เจ้า โอ้ แหม อัน ดีใจ๋กับเปิ้นมาช่วยเจ้า โอ้ เอาทุกวันเนาะ จ้วยกั๋นไป จ้วยได้จ้วยไปเนาะ บัดเดี๋ยวนี้ย้างละ แต่คืนนี้นี่ตี๋ 1 ตี๋ 2 นี่มีอยู่น้อยๆ บัดเดี๋ยวนี้หยุดละ อ๋อ เจริญพรเน่อ เจริญพร เจริญพร อ้าว สายต่อไป 0817964608 ก็จ้วยเหลือกั๋นไปเนาะ เฮาต้านตังหลาย ใผมีนักมีน้อยก็จ้วยเหลือกั๋นไป ตี๋ 5 เน่อ เปิ้นจะออกจากดอยหล่อ ออกจากเจียงใหม่ไป ตี๋ 5 จะไปแพะไปเวียงป่าเป้า ลุกเวียงป่าเป้าก็จะไปวังเหนือต่อไปแถม เอาข้าวเอาของเอาหยังไปแจก ต๋ามก๋ำลังตี้จะจ้วยกั๋นได้เนาะ ใผอยู่ใก้อยู่ไก๋ก็ไปฮ่วมกิ๋นฮอมตานตวยกั๋นเน่อ มีอันใดก็เอาไปเป๋นผักไม้ไส้เครือก็ได้ บ่จ๋ำเป๋นต้องเป๋นข้าว สารอาหารแห้ง เอามีอันใดเอาอันนั้นไป เอาอันนั้นไป อาหารดิบเนี่ย เช่นแต่ผักไม้ไส้เขือเนี่ย เฮาก็จะเอาไปมอบหื้อเปิ้น แล้วก็จะใจ๊ได้ทันทีเลย ใจ๊ได้ทันที เอาไปลวก ไปต้ม ไปแก๋งกับน้ำพริกกับอย่างนี้ยังจะได้อยู่ ดังนั้นก็เจิญจวนเน่อ ร่วมทำบุญตวยกั๋นเนาะ อ้าว 6102 จากตางใด เจริญพร ฮัลโหล ตางใดก่อ บ้านธิลำปูนเนาะ นั่น โอ้ บ้านธิยังโดนอยู่อะ อ๋อ อ๋อ เป๋นน้ำ อ๋อ เป๋นน้ำป่าไหลหลากเนาะ อ๋อ ล้นอ่างแม่ธิ บ่เสียหายนักก่อเนาะ แม่สาย เจียงฮาย เจียงลำ พะเยาเนี่ย เอาอัน เอาของบริจาคกั๋น เป๋นน้ำ เป๋นเสื้อ เป๋นผ้า เป๋นข้าวสาร เป๋นอาหารแห้งไป อ๋อ มาทำส่งที่อำเภอวันนี้นะครับ ดีละ ดีละ จ้วยกั๋นไป อนุโมทนาเนาะ คนยากเนาะ นั่นน่ะ เจริญพร เจริญพร อ้าว มีตึงคนดีคนฮ้ายในภาวะเหตุก๋ารณ์บ้านเมืองอย่างอี้เนาะ มันเตวทัตก็ย่อมมาเกิด พญาธรรมก็เกิด เตวทัตก็เกิด โอ้ จ้วยกั๋นไป ก็ขอบคุณศิลปินขับซอ ศิลปินเพลงหลายๆ ค่ายเนาะ ตี้ปากั๋นก๊อนไก๊กำอู้กำจ๋าออกมาเป๋นตำนอง โดยเฉพาะอย่างยิ่งศิลปินซอนี่ก็ปากั๋นแต่งซอมา ตังเมืองน่านก็มี อ้ายอินสารเมืองน่าน ตังเจียงใหม่เฮาก็มีหลายคู่หลายคน หันในเพจในอย่างตะกี้ 8 ชั่วโมงตี้ผ่านมานี่ก็มีแม่ครูแสงเอ้ย สุริยมน ก็ซอน้ำท่วมไทย ปี๋ 2567 ประพันธ์โดยแม่ครูแสงเอ้ย ประพันธ์คนเดียว ซอคนเดียว แล้วก็ตังครูดล ครูดลก็จ้วยแต่งซอ เพลงหลายๆ ค่ายก็ปากั๋นแป๋งเพลง แป๋งอะหยังมาก็อนุโมทนาตวยต้านตังหลายเน่อ ใจ๊วิกฤตหื้อเป๋นโอกาส แต่งเอาไว้หื้อลูกหื้อหลานได้สืบได้แตนกั๋น อ้าว 0817964608 จะฮับแหมสักสายสองสาย เปื้อหื้อต้านตังหลายได้โทรมาอู้มาจ๋ารายงานน้ำท่วมก็ดี รายงานก๋านฮับฟังก็ดี ในภาวะอย่างอี้ก็เข้าใจ๋อยู่ หลายหลังคาเฮือนก็บ่สามารถจะโทรมาได้ เพราะว่าจิตใจ๋บ่ปกติอย่างกู้เตื้อละ อันใดก็ดีเยียะดีทำ ห่วงน้ำท่วมก็ห่วง ห่วงสตางค์ในธนาคารก็ห่วง จะเยียะใดเอาไหนมาใจ๊จ่าย บ่มีละก็ห่วง ห่วงสะปะสะเปด ลูกหลานจะไปโฮงเฮียนแหมอะหยังแหมก็ ภาวะเหตุก๋ารณ์อย่างอี้ก็มันบ่มีใผตี้จะโทรมาอู้มาจ๋านอกจากบ้านตี้ปลอดภัย บ่ได้ประสบกับปัญหาดังกล่าวนี้เต้าอั้นเถิงจะอู้จะจ๋ากั๋นได้ ตะกี้อู้ค้างไว้หลายเรื่องหลายราว ก็เดี๋ยวจะมาต่อเนาะ อ้าว 3806 จากตางใด เจริญพร เจ้า นมัสก๋ารเจ้า แม่บัวไขเจ้า อ้าว จากตางใดหา ลำปางเลยเจ้า ลำปางดีแล้วเนาะ ลำปางเนาะ เจ้า อ๋อ แม่อยู่อำเภอใดหา อยู่อำเภอใดหา อำเภอเมืองลำปางนี่ ไปตวยกับพระอาจารย์สมชาตินั่นแหละเจ้า อ๋อ อำเภอเมืองลำปาง ตี้บ้านบ่ท่วมเนาะ ท่วมเจ้า ตี้ไปเที่ยว เขาไปกวนตี้วัดตรงนั้นเนาะ อ๋อ ยินดีเน่อ เดี๋ยวขอวันตี้ 28 เนาะ วันพูกแล้วแม่ วันพูก 28 พรุ่งนี้ วันพูกนี้ละ วันนี้ 27 ละ วันพูก 28 วันเสาร์ มีโอกาสก็ไปเนาะ อ้าว สายต่อไป อ้าว เจริญพร เออ หลุดไปเหียละ เอาแหมใหม่ 0817964608 ตะกี้ตี้ว่าอู้ค้างก็คือจะตานสลากน่ะ 10 โมงจะแห่ เตี้ยงป๋ายก็จะเริ่มทำพิธีแล้ว อ้าว 0332 จากตางใดเอ่ย ปัดโท ธัมโม สังโฆ เป๋นใดพ่องตี้บ้าน เออ ชัยปราการเป๋นใดพ่อง มันเป๋นใดละเจ้า ชัยปราการบ่มีน้ำท่วมอะ อ๋อ ดีละ ดีละ ไม่ตกแต๊ๆ เลยเจ้า อ๋อ เอาบ่ประสบ เออ ตกก่ำลังย่างนี่เหมือนกั๋น ตั้งแต่ตี๋ 1 มาก่ำลังหาย่างตะกี้นี่ ตก เออ ตกก่ำลังย่างนี่เหมือนกั๋น ตั้งแต่ตี๋ 1 มาก่ำลังหาย่างตะกี้นี่ เจ้า เออ เออ สังเกตดีนะเจ้า เออ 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 ยินดีเน่อ เจ้า ไหว้สาเจ้า เออ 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 อ้าว ได้อู้ได้จ๋ากับต้านตังหลายมาก็สมควรแก่เวลาละ เดี๋ยวจะคืนเวลาหื้อสถานีวิทยุ วันนี้จะออกเจ๊าหน่อยนึ่ง เพราะจะเตรียมตั๋วขึ้นดอย ไปเตรียมก๋านเตรียมงาน แถมก็ขอตังต้านผู้อำนวยก๋านสถานีวิทยุได้ปั๋นเวลาหื้อกับในต๋นอื่นแหมตี้ หรือจะป่อยสปอตโฆษณาประชาสัมพันธ์ตี้จะไปวันพูกก็ได้นะครับ วันนี้ก็ขอนำรายก๋านจากเฮาต้านตังหลายไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง